สวัสดีจ้า มาจ้า มาพ้อกันคือเก่าเนาะค่ะ หม่องเก่าหม่องเดิม เพิ่มเติมคือเมนูใหม่เนาะค่ะ มื้อนี้ได้นี่ค่ะ ไก่ย่าง มาฝากพี่ตอนน้องเนาะค่ะ แล้วก็ตำบักหุ่งค่ะ บักเขือเทศเป็นหน่วยเลยจ้า จะได้กินเนาะจ้า บ่ต้องหั่น หั่นละ ถ้าหั่นหนูบ่ค่อยกินเนาะค่ะ ถ้าเป็นหน่วยจั่งซี้หนูกินอยู่ ผักก็มีนี่จ้า นี่ หมากกระเจี๊ยบค่ะ บักเขือม่วง แล้วก็ถั่วลันเตาค่ะ แล้วก็มีนี่ค่ะ ต้นหอมวางอยู่ข้างๆ เนาะค่ะ มันวางบ่ได้เนาะค่ะพี่น้อง มันหลาย ข้าวเหนียวคือเก่าค่ะ นึ่งแล้วใหม่ๆ เนาะค่ะ มาจ้า มาแซ่บๆ นำกัน ได้หยังกินแลงเนาะค่ะพี่น้อง มาเด้อจ้า มากินนำกัน ก่อนอื่นขออนุญาตชิมค่ะ ตำบักหุ่งก็ตำเองคือเก่าเนาะค่ะ มะเขือเทศก็เอาใส่เป็นหน่วยเลยเนาะค่ะ หัวน้ำตาลค่ะ มะเขือเทศค่ะ ไก่ก็ตอนมันใหญ่ค่ะ เสียดายเนาะค่ะ บักเขือเทศ อิ่มแล้วจ้ะพี่น้อง เหลืออยู่น้อยหนึ่งเนาะค่ะ เหลือตำบักหุ่งผักกับจะเบิดแล้วเนาะค่ะ อิ่มแฮงค่ะพี่น้อง ขออนุญาตขอตัวไปกินน้ำก่อนค่ะ เผ็ด จั่งใดกะฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อค่ะ ถ้าผิดพลาดประการใดหรือว่ากินบ่สุภาพด้วยท่าทางวาจาใดที่บ่ถูกอกถูกใจพ่อแม่พี่น้องกะขอโทษขออภัยหลายๆเด้อค่ะ มื้อนี้กะไปละจ้า สวัสดีจ้า บ๊ายบาย